어? 고양이가 쳐진 타작이네. 안녕하세요. 영사기를 소개하는 감성희덕입니다만 오늘은 저희 오프닝을 담당하고 있는 타자기에 대해서 리뷰하도록 하겠습니다. 많은 분들이 타자기나 필름 카메라 같은 걸로 레트로 또는 빈티지 취미를 시작하게 됩니다. 그중 타자기는 컴퓨터 자판으로 인해 익숙하고 가격이 비싸지 않으며 자체에서 우러나오는 빈티지한 감성이 우리들의 호기심을 자극하기 때문에 요즘 떠오르는 취미가 되었습니다. 오늘 리뷰할 타자기는 제가 입문용으로 구매했던 크로바 탑스타 한글 타자기입니다. 이 타자기는 두벌식 타자기로서 초보자분들이 입문용으로 사용하기 좋고 시중에 풀려있는 매물이 많아 비교적 저렴하게 구매하실 수 있어 인기가 많은 타자기입니다. 전체적인 컬러는 블랙으로 되어 있고 디자인은 깔끔해서 보기가 좋습니다. 크기는 큰 것처럼 보이지만 당시에는 밖에도 들고 다닐 수 있는 포터블 타자기이기 때문에 요즘으로 치면 아이패드 정도의 포지션으로 생각하시면 되겠습니다. 본격적으로 타자기를 사용하기 전 세팅을 하실 것이 있습니다. 우선 타자기 오른쪽 머리 아래에 있는 나르게 고정 레버를 풀어줍니다. 이 위의 부분을 나르게라고 하는데 편의상 헤드라고 하겠습니다. 타자기를 보관할 때 헤드가 움직이는 것을 방지해주는 레버입니다. 문서 작성 시 여백을 조절해주는 여백 맞추개를 조절하신 다음 줄 사이 간격을 조절해주는 줄 사이 맞추개도 조절해줍니다. 전 주로 1.5 정도로 놓고 사용하고 있습니다. 그리고 저는 빨간색과 검은색이 같이 있는 양색 리본을 끼워놨기 때문에 먹근 색깔 바꾸개를 검은색으로 조절합니다. 이렇게 설정을 한다면 종이를 걸면 됩니다. 먼저 종이 받침대를 펴주신 다음 종이를 삽입구에 넣어줍니다. 그 다음에 둥글대 손잡이를 돌려 앞으로 종이가 올라오게 해 종이가 올라오면 종이 눌림 대자를 종이 위로 올려 눌러주면 됩니다. 만약 종이를 넣었는데 종이가 기울어져서 들어갔다면 종이 누치개를 앞으로 당긴 다음 종이를 수정하고 원래 위치로 레버를 조절해 주시면 됩니다. 마지막으로 종이가 물려있는 헤드를 오른쪽으로 밀어주면 문서를 작성할 준비가 되었습니다. 요즘으로 치면 문서 작성 프로그램을 실행하는 작업을 하신 겁니다. 여튼 헤드를 밀어줄 때 줄 바꾸개를 실수로 조작했어도 둥글대 손잡이를 돌려주면 원 위치로 복귀하게 되니 당황하지 않으셔도 됩니다. 문서 작성 시에 사용하게 되는 타자기의 기능들과 장치들을 설명해 드리도록 하겠습니다. 한글 타자기를 처음 받아보신 분들은 첫 문장을 쓰고 나서 매우 당황하십니다. 일반적인 키보드를 치는 방법으로 문서를 쓰면 이거 왜 이래? 의 결과가 나오는데요. 두벌식 타자기는 일반 키보드와 다르게 타자를 치셔야 정상적인 문장이 완성됩니다. 예를 들어 감성이라는 단어를 치고 싶으시다면 기역, 받침키, 아, 미음, 시옷, 받침키, 어, 미음 의 순서로 타자를 치셔야 합니다. 즉, 자음 받침이 들어가는 단어를 쓰실 때는 반드시 받침키를 자음 다음에 눌러주셔야 정상적인 단어가 완성됩니다. 만약 강조를 위해 글자를 두껍게 치고 싶으시다면 글자를 치신 다음 백스페이스를 누르고 다시 같은 글자를 치시면 됩니다. 처음에는 많이 헷갈리지만 조금만 연습하면 정말 빠르게 두껍게 문서를 작성하실 수 있습니다. 문제는 일반 키보드를 칠 때가 되겠죠. 타자기는 대부분 툭툭 힘을 줘서 타고나기 때문에 검지로 키를 누르게 되어 있는데요. 다시 키보드로 돌아왔을 때 적응이 쉽지 않습니다. 괜히 받침 버튼 위치에 있는 시프트를 누르게 되는 것처럼 말이죠. 어이쿠. 다시 문서 작성으로 돌아와 쌍자음이나 받침을 할 때의 타법을 알려드리겠습니다. 쌍자음의 타관 방법이 무척이나 괴롭습니다. 예를 들어 까라는 단어를 쳐야 한다면 잘 모르시는 분들은 그냥 기역을 2번 쳐서 쌍자음으로 만드실 텐데요. 그렇게 작성을 하면 정상적인 모습의 단어가 되지 않습니다. 이런 경우엔 스페이스바를 누르고 있는 상태에서 기역을 한번 눌러주세요. 그
그 다음 스페이스바를 놓은 다음 한 번 더 기억을 눌러줍니다. 그 뒤에 R을 치시면 그나마 정상적인 모양의 까가 나옵니다. 만약 깍이라는 단어를 치시려면 쌍기역을 만들어준 다음 받침 버튼을 누르고 아, 릴 기역의 순서로 치시면 됩니다. 이건 역시 연습을 조금만 하시면 터득하게 되는 스킬입니다. 다음으로 예를 들어 보고서나 레포트에 차례를 적어야 할 때 좀 더 쉽게 작성하는 방법을 알려드리겠습니다. 이것은 탭키를 이용한 문서 작성법인데요. 자판 오른쪽 부분에 탭키가 빨간색으로 되어 있습니다. 이 탭 기능은 오른쪽에 있는 T 플러스 마이너스 레버로 쥐약해서 사용할 수 있는데요. 예를 들어 차례를 작성하고 있을 때 한 칸 띄워주고 항목 1번을 작성하게 되실 텐데 여기서 T 레버를 플러스 쪽으로 당겨주면 탭 기능이 걸립니다. 그리고 1을 쳐준 다음 줄을 바꿔서 탭을 눌러주면 자동으로 항목 2번을 작성할 위치에 멈추게 됩니다. 이런 식으로 탭 기능을 쓰다가 풀어주고 싶다면 그 위치에서 레버를 마이너스 쪽으로 밀어주면 탭 기능이 해제가 됩니다. 이 방법으로 보고서나 레포트를 작성할 수 있으니 잘 활용해 보시기 바랍니다. 참고로 저는 그렇게 레포트를 써본 적이 없습니다. 사실 컴퓨터가 더 편하거든요. 문서 작성이 완료되면 둥글대 손잡이를 돌려 종이를 빼줍니다. 그 다음 헤드를 양옆으로 움직일 수 있게 해주는 헤드 늦추개를 눌러서 중앙으로 맞춰줍니다. 그리고 헤드 고정 레버를 조정해 헤드를 고정시켜줍니다. 마지막으로 줄 바꾸개를 접어준 다음 뚜껑을 덮어주시면 됩니다. 보관하실 때는 습기에 주의해주세요. 내부가 대부분 스틸로 되어 있어 습기에 취약합니다. 영상 재밌게 보셨나요? 개인적으로 타자기의 매력은 그 특유의 폰트와 타건감 그리고 음각으로 찍힌 글에서 나온다고 생각합니다. 빈티지한 취미를 고려하고 계신다면 또는 글 쓰는 것을 좋아하신다면 타자기를 사용해보시라 권해드립니다. 지금까지 두벌식 크로바 탑스타 한글 타자기와 사용법에 대해서 리뷰한 감성 히덕입니다. 감사합니다.